హలో ఫ్రెండ్స్, ఈరోజు వీడియోలో పప్పుచారు టేస్టీగా ఎలా చేయాలో చూద్దాం. మనకు నోరు రుచిగా లేనప్పుడు, పిల్లలు సరిగా అన్నం తిననప్పుడు, వేసవి కాలంలో అసలు తినాలనిపించినప్పుడు ఈ పప్పుచారును ఈ విధంగా చేసుకుంటే చాలా ఇష్టంగా తింటాం. ముందుగా ఒక గ్లాస్ కందిపప్పు తీసుకొని కుక్కర్లో వేసి 2 సార్లు కడిగి ఉంచుకోవాలి. ఇప్పుడు ఇందులో ఒక హాఫ్ లీటర్ వాటర్ పోసుకొని ఇందులో 1/2 స్పూన్ పసుపు, 2 టేబుల్ స్పూన్ ఆయిల్ వేసి మూత పెట్టి స్టవ్ మీద 4 to 5 విజిల్స్ వచ్చే వరకు ఉడకనివ్వాలి. కావలసిన పదార్థాలు: టమాటాలు 3 లేక 4, పచ్చిమిర్చి 10, కొత్తిమీర, ఉల్లిపాయలు కట్ చేసి పెట్టుకోవాలి, వెల్లుల్లిపాయలు, 1/2 స్పూన్ జీలకర్ర మెత్తగా పేస్ట్ చేసి ఉంచుకోవాలి. చింతపండు ఒక చిన్న సైజు నిమ్మకాయ అంతా తీసుకొని కడిగి వాటర్ పోసుకొని ఉంచుకోవాలి. పప్పు ఉడికిపోయింది. కుక్కర్ మూత తీసి దీన్ని గడ్డతో మెత్తగా స్మాష్ చేసుకోవాలి. దీంట్లో చింతపండు రసాన్ని తీసి ఇందులో వేసుకోవాలి. ఒకసారి కలుపుకొని ఇందులో ఒక హాఫ్ లీటర్ వాటర్ పోసుకోవాలి. ఇప్పుడు ఇందులో వాటర్ సరిపోకుంటే ఇంకొన్ని వేసుకొని బాగా పల్చగా చేసుకోకూడదు, కొంచెం చిక్కగా ఉంటేనే టేస్టీగా ఉంటుంది. ఇప్పుడు కట్ చేసి పెట్టుకున్న పచ్చిమిర్చి, టమాటాలు, ఉల్లిపాయలు వేసి స్టవ్ మీద పెట్టుకోవాలి. స్టవ్ మీద పెట్టుకున్న తర్వాత ఇందులో కొంచెం కరివేపాకు, మెత్తగా పేస్ట్ చేసిన జీలకర్ర వెల్లుల్లి పేస్ట్, 1/2 స్పూన్ కారం, 1 స్పూన్ సాల్ట్, సరిపోకుండా ఇంకొంచెం కూడా వేయచ్చు, 2 టేబుల్ స్పూన్ ఆయిల్ కూడా వేసుకోవాలి. ఒకసారి కలుపుకోవాలి. దీన్ని మూత పెట్టి 15 నిమిషాలు మరగనివ్వాలి. ఒకసారి మూత తీసి థిక్నెస్గా ఉందో పల్చగా ఉందో చూసుకోవాలి. ఇలా మరిగిపోయిన తర్వాత ఇందులో కట్ చేసి పెట్టిన కొత్తిమీరను కూడా వేసి ఒక 2 లేక 3 నిమిషాలు మరగనిచ్చి స్టవ్ ఆఫ్ చేసుకుంటే సరిపోతుంది. పప్పులో పోపు పెట్టడానికి స్టవ్ మీద ఇంకొక గిన్నె పెట్టుకొని ఇందులో ఒక 4 to 5 టేబుల్ స్పూన్ ఆయిల్ వేసుకొని వేడి చేయాలి. నూనె వేడైన తర్వాత ఇందులో 2 ఎండుమిరపకాయలు కట్ చేసి వేయాలి. పావు స్పూన్ మిరప గింజలు
మరిగిన పప్పుచారును ఇందులో వేసుకుంటే సరిపోతుంది. మనకు పప్పుచారు అనేది రెడీ అయిపోయింది. ఎంతో రుచిగా ఉండే పప్పుచారు రెడీ అయిపోయింది. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.